자석 선반으로 시크릿 공간 만들기, 틈새 자석 선반으로 공간 활용에 정점을 찍다. 사실 선반이 있으면 편한 건 알거든요. 근데 못 박아야 하거나 테이프 붙여야 하면 벽 손상될까봐 그냥 포기하게 되잖아요. 저도 그래서 선반 설치를 아예 안 하고 살았어요. 그러다 이 자석 선반을 봤는데 냉장고나 세탁기처럼 철판이 있는 데는 그냥 붙이면 끝이더라고요. 구멍도 없고 떼어도 흔적도 없고요. 막상 써보니까 은근히 편한 게 자잘한 소품들 한 번에 정리되고 주방 양념통이나 자주 쓰는 물건도 눈에 보이는데 딱 모아둘 수 있어요. 밖에 걸어두고 써야 하는 것들, 어디 둘지 애매했던 물건들이 이 선반 하나로 자리 잡아요. 큰 변화는 아닌데 생활은 확실히 편해져요.